हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయమైనటువంటి భక్త ధ్రువుడు గృహమును వీడి అరణ్యమునకు వెడలుట అనున్నది ఈ టాపిక్. సో పూర్వము దక్ష యజ్ఞ నిర్వహణము అనేటువంటి అధ్యాయాన్ని పూర్తి చేసుకున్నటువంటిది. ఈ రోజు నుండి 4వ స్కందమైనటువంటి గౌణ సృష్టి నుండి ఇంకొక అధ్యాయమైనటువంటి 8వ అధ్యాయం భక్త ధ్రువుడు గృహమును వీడి అరణ్యమునకు వెడలుట అనేటువంటి అధ్యాయము. ఈ అధ్యాయంలోని మొదటి శ్లోకమును ఈరోజు మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని చూద్దాం. హరే కృష్ణ. హరే కృష్ణ ప్రభు, ప్రణామాలు. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందంలోని 8వ అధ్యాయము భక్త ధ్రువుడు గృహమును వీడి అరణ్యమునకు వెడలుట. అందులో మొదటి శ్లోకం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. సనకాద్య నారదచ్చ. సనకాద్య నారదచ్చ. సనకాద్య నారదచ్చ. రువుర్హంసో రుణర్యతిః.
ऋभुर्हंसो रुणर्यति ऋभुर्हंसो रुनर्यतिः ऋभुर्हंसो रुनर्यति ऋभुर्हंसो रुनर्यतिः नैते गृहान् ब्रह्मसुता ऐते गृहान् ब्रह्मसुता नैते गृहान् ब्रह्मसुता नैते गृहान् ब्रह्मसुता ब्रह्मसुतया नैते गृहान् ब्रह्मसुता ब्रह्मसुता यावसुन्नूर्ध्वरेतसः यावसुन्नूर्ध्वरेतसः यावसन्नूर्ध्वरेतसः मैत्रेय उवाच मैत्रेय उवाच सनकाद्यानारदच्च ऋभुर्हंसोरुनत्र्यतिः सनकाद्यानारदच्च ऋभुर्हंसोरुनिर्यतिः ऋभुर्हंसो रुणर्यति नैते गृहान् ब्रह्मसुता ह्यवसूनूर्ध्वरेतसः नैते गृहान् ब्रह्मसुता नैते गृहान् ब्रह्मसुता व्यवसन्नूर्ध्वरेतसः नैते गृहान् ब्रह्मसुतया वसुरेतसः मैत्रेय उवाच सनकाध्यानारदच्च ऋभुर्हंसोरुनिर्यतिः नैते गृहान् ब्रह्मसुता व्यवसन्नूर्ध्वरेतसः मैत्रेय उवाच उवाच नारदहंसो ब्रह्मसुतया हरे कृष्ण भारती माताजी माधवी माताजी शशिकला माताजी हरे कृष्ण प्रभुजी प्रणामं मैत्रेय उवाच सनकाद्य नारदच्च ऋभुर्हंसोरुनिर्यतिः नैते गृहान् ब्रह्मसुता व्यवसन्नूर्ध्वरेतसः ధన్యవాదాలు ప్రభు హరే కృష్ణ ప్రభు ప్రణామాలు మైత్రేయ ఉవాచ సనకాద్యా నారదశ్చ ఋభుర్హంసోరునిర్యతిః నైతే గృహాన్ బ్రహ్మసుతా హ్యావసన్నూధ్వరేతసః. హరే కృష్ణ ప్రభు. हरे कृष्ण प्रभु मैत्रेय उवाच सनकाद्या नारदश्च बुहुर्हंसो रुनिर्यतिः नैते गृहान् ब्रह्मसुता ह्यवसन्नूर्ध्वरेतसः. ధన్యవాదాలు ప్రభు. హరే बाल सरस्वती माताजी सूर्य प्रकाश राव प्रभु राजेश्वरी माताजी हरे कृष्ण प्रभुजी प्रणामाలు सनकाद्य नारद्र्य मैत्रे उवाच सनकाद्य नारदस्य ऋभुर्हंसो रुनत्यतिः
నైతే గుహాన్ బ్రహ్మసూత ఉద్ధరేత సహ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ సనకాద్యా నారదశ్చ రుభుర్హంసో రుణిర్యతిః నైతే గృహాన్ బ్రహ్మసుత హేన ఊర్ధ్వరేతసః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. మైత్రేయ ఉవాచ సనకాద్యా నారదశ్చ బుభుర్హంసో రుణిర్యతిః నైతే గృహాన్ బ్రహ్మసుతా వ్యవసన్నోధ్వరేతసః. హరే కృష్ణ. హరే కృష్ణ. వసంతబాయి మాతాజీ, శ్రీరాములు, గిరిజా మాతాజీ, శోభారాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ సనకాదస్య నారదస్య ఋతుర్హంసో రుణిత్యతి నైతే గృహాన్ బ్రహ్మసుత యవసన్మోధ్వరేతసః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ సనకాద్యా నారదశ్చ రుభుర్హంసో రుణిర్యతి హ్యావసన్నోధ్వరేతసః. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ సనకాద్య నారదశ్చ రుభుర్హంసో రుణిర్యతిః నైతే గృహాన్ బ్రహ్మసుత హ్యావసన్నోధ్వరేతసః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. రామకృష్ణ శాస్త్రి ప్రభు, వెంకట నరసింహదాస్ ప్రభు. హరే కృష్ణ ప్రణామాలు ప్రభుజీ. మైత్రేయ ఉవాచ సనకాద్యా నారదశ్చ రుభుర్హంసో రుణిర్యతిః నైతే గృహాన్ బ్రహ్మసుత యావసన్నోర్ధ్వరేతసః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ సనకాద్యా నారదశ్చ రుభుర్హంసో రుణిర్యతి నైతే గృహాన్ బ్రహ్మసుత యవసన్నోర్ధ్వరేతసః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయుడు పలికెను. మైత్రేయుడు పలికెను. సనక ఆద్యాః. సనక ఆద్యాః. సనకాదులు. సనకాదులు. నారదః. నారదుడు. నారదుడు. చ. మరియు. రుభుః. రుభువు. హంసః. హంసుడు. అరుణి. యతిః. ఏతే. వారందరూ. గృహాన్. గృహమునందు. బ్రహ్మసుతాః. బ్రహ్మదేవుని తనయులు. ఏకముగా నా ఆవసన్ నివసింపలేదు. ఊర్ధ్వరేతసః. నైష్టిక బ్రహ్మచారులు. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. మైత్రేయుడు పలికెను. సనకాది నలుగురు కుమారగణము. నారదుడు. రుభువు.
రుభువు హంసుడు అరుణి యతి అను బ్రహ్మదేవుని తనయులందరును గృహమునందు వశింపక ఊర్ధ్వరేతసులైరి. శ్రీకృష్ణ రామకృష్ణ ప్రభు చోదరా. హరే కృష్ణ ప్రభు. భాష్యము శిలప్రపాద్కి జై. బ్రహ్మచర్యం అనే విధానము బ్రహ్మదేవుని జననము నుండి అమలులో ఉన్నది. జనులలో ఒక భాగము వారు, ముఖ్యంగా పురుషులు, వివాహము ప్రసక్తే ఎత్తక కలనము చేయుటకు బదులు దానిని మస్తిష్కము వైపునకు గొనిపోవుదురు. వారే ఊర్ధ్వరేతసులు, పైకి కొని పోవువారు అని పిలువబడుదురు. వీర్యము ఎంత ముఖ్యమైనదనగా యోగ విధానమున మనుజుడు నీకి సుజాతకి మోక్షకు మళ్ళా బాగుంకు రమ్మంటుంది. నేను అడిగి చెప్తానని అన్నాను. హరే కృష్ణ ప్రభు. హరే కృష్ణ. వీర్యం ఎంత ముఖ్యమైనదనగా యోగ విధానమున మనుజుడు దానిని మస్తిష్కమునకు చేర్చగలిగినచో అద్భుత కార్యములను నిర్వహింపగలడు. అతని స్మృతి పటిష్టము కాగలదు, ఆయువు వృద్ధి చెందగలదు. ఆ విధముగా యోగులు స్థిరత్వముతో అన్ని విధములకు తపస్సులను చేయగలిగి పూర్ణత్వ స్థాయిని, చివరికి ఆధ్యాత్మిక లోకమును సైతము చేరగలరు. ఇటువంటి జీవన సరళిని స్వీకరించిన బ్రహ్మచారులకు సనకుడు, సనందనుడు, సనాతనుడు, సనత్కుమారుడు మరియు నారదాదులే చక్కని ఉదాహరణము. ఇచ్చట నైతే గృహాన్ హ్యవసన్ అను మరి ఒక విశేష పద సముదాయము ప్రయోగింపబడినది. గృహమునందు వారు వసింపలేదు అని దాని భావము. గృహము అనగా ఇల్లు మరియు భార్య అని భావము. నిజమునకు గృహమనగా భార్య అనియే అర్థము, కానీ అది గది అని గాని లేక ఇల్లని కానీ అర్థము కాదు. భార్యతో కలిసి జీవించువాడే ఇంటి అందుండును. సన్యాసి లేదా బ్రహ్మచారి అయిన వాడు ఇంటి అందే వసించినను గృహజీవి కాబోడు. గృహజీవి కాబోడను దాని భావము అతడు భార్యను స్వీకరించడనియే. కనుక అతడు వీర్యస్ఖలనము చేసేటి ప్రసక్తే లేదు. గృహమును భార్యను కలిగి ఉండి సంతానమును పొందవలనని తలచినప్పుడే వీర్యస్ఖలనము కావింపవలెను, లేనిచో అది నిషేధింపబడినది. ఈ సిద్ధాంతము సృష్టి ఆరంభము నుండి అనుసరింపబడినది. దాన్ని అనుసరించిన బ్రహ్మచారులు ఏనాడును ప్రజోత్పత్తి కావింపలేదు. మనుతనయగు ప్రసూతి సంతానము గూర్చి తెలియజేయుచు ఈ ఆఖ్యానము వివరింపబడినది. ప్రసూతి కుమార్తెయే దాక్షాయణి అనగా సతీదేవి. ఆమె సంబంధములోని దక్షయజ్ఞము వర్ణింపబడినది. ఇక మైత్రేయుడు ఇప్పుడు బ్రహ్మదేవుని పుత్రులను గూర్చి వివరింప ఉద్యుక్తుడగుచున్నాడు. ఆ తనయులలో సనకాదులు, నారదుడు వివాహమే చేసి కొనని కారణమున వారి సంతతి యొక్క వర్ణనమనేది ప్రశ్నయే ఉదయించదు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది
पाश्चात्यदेशतारिणे नमो महावदन्याय कृष्णप्रेमप्रदायते कृष्णाय कृष्णचैतन्यनाम्ने गौरीत्विषे नमः। हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधाकान्त नमोऽस्तु ते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ. సో మనము ఈ శ్రీమద్ భాగవతము దీనిలో ఇంతకుముందు మనం చూసినటువంటి అంశము దక్షుడు చేత యజ్ఞ నిర్వహణము అనేటువంటిది మనము చూసినటువంటిది. సో మొత్తంగా మనము ఈ 4వ స్కందంలో వచ్చేసినట్లు చూస్తూ ఉన్నట్లయితే ఈ సృష్టి ప్రజా ఉత్పత్తి కొరకు చేయబడుతూ ఉన్నటువంటి విధానంలో మనకి మైత్రేయ ముని ఈ బ్రహ్మ సృష్టి భౌతిక సృష్టి గురించి ప్రస్తావిస్తూ ఉన్నటువంటిది గౌణ సృష్టి. సో ఈ క్రమంలోనే 4వ స్కందంలోని మొదటి అధ్యాయంలో మనుతనయుల వంశ చరిత్ర, ఆ బ్రహ్మ యొక్క పుత్రుడైనటువంటి మనువు, స్వయంభువ మనువుల యొక్క కుమార్తెలను గురించి, ఆ తదుపరి యజ్ఞుడు ఆకూతికి జన్మించడము, తర్వాత యజ్ఞుడు దక్షిణలో 12 సంతానము అంటూ, పూర్ణిమ వంశజుల వర్ణ యొక్క వర్ణ, అత్రిముని, అనసూయ మరి వాళ్ళ తపస్సు, అలాగే త్రిమూర్తులు వరమివ్వడము, అలాగే దత్తాత్రేయుడి యొక్క జననము, మరి సప్త ఋషులు వశిష్ఠుకు జనించుట, కర్దమముని సంతానం జగత్తు వృద్ధి చెందడము, అలాగే నరనారాయణుల ఆనందమయమైనటువంటి ఆవిర్భావము, అలాగే 49 మంది అగ్నిదేవతలు రావడము, అలాగే దక్షుడు పరమశివుణ్ణి శపించుట అనేటువంటి దాంట్లో ఆ చరాచర గురువు అయినటువంటి పరమశివుని గురించి దక్షుడు శివుని చేత మరి అంటే దక్షుడు శివుణ్ణి అవమానించడము, తర్వాత ఆ దక్షుడు శివుడికి విరుద్ధంగా మాట్లాడడము, దక్షుడు చేత శివుడు శపించబడటము, తర్వాత దక్షుడు నందీశ్వరుడి చేత శపించబడము, శివానుయులు భృగువు శపించుకోవడం, ఆ విధంగా వివిధ రకాలైనటువంటి జరిగినవి. తర్వాత శివుడు సతీదేవుల యొక్క సంవాదం చూసాము. తదుపరి సతీదేవి దేహత్యాగము, దాని కారణంగా శివుడు క్రద్దుడవడము, భీకరమైనటువంటి నల్లని వీరభద్రుడు సృష్టించబడము. సో మరి ఆ వీరభద్రుని శివానుచరులు అనుసరిస్తూ ఇక ఆ శివుడి యొక్క ప్రళయ తాండవం చూసి ఆ యజ్ఞం అంతా విధ్వంసం అవ్వడము, వీరభద్రుడు దక్షుడి శిరస్సును ఖండించడము, అలాగే తదుపరి అక్కడ యజ్ఞంలో నిర్వహిస్తున్న వాళ్ళందరూ కూడా ఆ ఋత్వికులు దేవతలు అందరూ కలిసి బ్రహ్మదేవుడి వరకు వెళ్ళడము,
మరి ఆ అశుతోషుడైనటువంటి శివుడిని ప్రసన్నం చేసుకొని దక్షయజ్ఞం దగ్గరికి తీసుకురావడము, తిరిగి దక్షుని చేత యజ్ఞము నిర్వహించడము, అక్కడ ప్రత్యక్షమైనటువంటి విష్ణు భగవానుడు వారికి మార్గనిర్దేశకం చేయడము. సో ఆ విధంగా దక్ష యజ్ఞము పరిపూర్ణమైనటువంటి విషయాన్ని మనము ఇప్పటి వరకు చూసినటువంటిది. సో ఈ దక్షయజ్ఞ సంబంధము మరి మనువు యొక్క కుమార్తె యొక్క సంతాన క్రమంలో వచ్చినటువంటి అంశంగానే మనము ఇక్కడ ఈ విషయాలను చూస్తూ ఉన్నటువంటిది. సో ఆ క్రమంలో ఇక్కడ మనకి ఇక మైత్రేయ ముని కొనసాగిస్తూ ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నటువంటిది. ఈ మరొక అంశము ఇక్కడ ఇంతవరకు ఆ స్వయంభువ మనువు యొక్క తనయుల వంశ చరిత్ర వచ్చినటువంటిది. అలాగే ఈ స్వయంభువ మనువు ఎవరు? బ్రహ్మ యొక్క సంతానంగానే చెప్పబడేటువంటిది, బ్రహ్మ యొక్క సృష్టిలో నుండి వచ్చినటువంటి. సో ఆ క్రమంలో బ్రహ్మ యొక్క ఇతర సంతానాన్ని గురించినటువంటి ప్రస్తావన ఇక్కడ మనకి వస్తూ ఉన్నటువంటిది. సనకాద్యులు, నారదులు, రుభువు, హంసుడు, ఆరుణి, యతి వారందరి గురించినటువంటి ప్రస్తావన ఇక్కడ వచ్చినటువంటిది కొంత చూస్తూ ఉన్నాం. సో ఆ క్రమంలో ఇక్కడ మనము మనువు యొక్క అంటే ఆయన యొక్క వంశ క్రమంలో మరొక అంశంగా, అంటే ఆయన యొక్క పుత్రులకు సంబంధించినటువంటి అంశముగా ఇక్కడ మనము ఇక్కడ ఇది ధ్రువుడితో ప్రారంభిస్తూ ఆ మైత్రేయముని చెప్తూ, అంటే మనం ఈ అధ్యాయానికి అలా విధమైనటువంటి పేరు, బట్ వాస్తవానికి ఇక్కడ ప్రారంభించబడినటువంటిది బ్రహ్మ యొక్క సంతానమైనటువంటి సనకాదులు, రుభువు, హంస, వారి యతి మొదలైనటువంటి వారితో ప్రారంభమవుతూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఆ మైత్రేయ ముని విదురుడితో కొనసాగిస్తూ చెప్తూ ఉన్నటువంటిది ఇక్కడ ఈ అధ్యాయంలోని మొదటి శ్లోకము ఇట్లా ఉన్నటువంటిది. మైత్రేయ ఉవాచ సనకాద్య నారదచ్చ రుభుర్హంసో అరుణ్యతి నైతే గృహాన్ బ్రహ్మసుతా హ్యవ సన్నూర్ధ్వరేతసః. మైత్రేయ ఉవాచ, మైత్రేయుడు చెప్తూ ఉన్నాడు కొనసాగిస్తూ. ఇక మైత్రేయుడు పలికినటువంటి విషయం ఏమంటున్నాడు ఆయన? సనకాద్య నారదచ్చ రుభుర్హంసో అరుణ్యతి. సనకాది అక్కడంటే సనక ఆద్య, సనకాదులు ఎవరు? సనకుడు, మరి సనందనుడు, సనాతనుడు, సనత్ కుమారులు మొదలైనటువంటి వారు అక్కడ. వారితో పాటుగా నారదచ్చ, నారదుడు, రుభువు, రుభుహు, ఆ రుభువు, అలాగే హంస, హంసుడు, అలాగే అరుణి, అరుణి అనేటువంటి వాడు, యతి. సో ఆ బ్రహ్మదేవుని యొక్క సంతానాన్ని గురించినటువంటి ప్రస్తావన, వీళ్ళని గురించి చెప్తూ ఉన్నటువంటిది ఇక్కడ. ఈ ఆ బ్రహ్మదేవుని యొక్క సృష్టిలో వచ్చినటువంటి సంతానమైనటువంటి ఇక్కడ చెప్తున్నారు. నైతే గృహాన్ బ్రహ్మసుత, బ్రహ్మసుత బ్రహ్మదేవుని యొక్క తనయులు. నా ఇక్కడ నైతే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి నా యతి, నైతే ఏది ఎవరైతే, గృహాన్ గృహమునందు, హి అంటే ఖచ్చితంగా వాళ్ళు, నా ఆసన్ అంటే నివసించలేదు, కానీ ఏంటి వాళ్ళు? ఊర్ధ్వరహిత సహా నైష్టిక బ్రహ్మచారులుగా ఉండిపోయినటువంటి వారి యొక్క ప్రస్తావన వస్తూ ఉన్నటువంటి. ఎందుకంటే బ్రహ్మదేవుడు సృష్టి జరిపించినప్పుడు మొదటగా వచ్చినటువంటి మరి ఆ నలుగురు
సనక సనందనాథులు వారితో పాటు వీళ్ళంతా కూడా ఉన్నటువంటి వాటిలో మనకి ముఖ్యంగా ఆ మనువు, తర్వాత సప్త ఋషులు, వీళ్ళకి వచ్చినటువంటి ప్రస్తావనే వస్తుంది. వారి గురించి వంశక్రమం రాలేదు అనేటువంటి దాంట్లో ఎందుకు అనేది ఇక్కడ వస్తూ ఉన్నటువంటి ప్రస్తావన. సో మైత్రేయుడు చెప్తున్నాడు, సనకాది ఆ నలుగురు కుమారగణము, నారదుడు, రుభువు, హంసుడు, యతి, అరుణి అనేటువంటి బ్రహ్మదేవుని తనయులందరూ కూడా గృహమునందు వశింపక ఊర్ధ్వరేతసులైరి అంటే నైష్టిక బ్రహ్మచారులుగానే ఉండిపోయారు. అంటే పుట్టుక నుండి వారు ఇక ఈ గృహస్థ జీవనానికి రాలేదు, నైష్టిక బ్రహ్మచారులుగానే ఉండిపోయారు అనేటువంటి విషయాన్ని ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. మనకి మనం చూసినట్లయితే ముఖ్యంగా మనకి వర్ణ ఆశ్రమ ధర్మాలు అనేటువంటిది మన సనాతన మన సాంప్రదాయంలో ఉన్నటువంటివి కదా. మన వేద శాస్త్రాలను అనుసరించి మనకి వర్ణాశ్రమ ధర్మాలు ఉన్నటువంటిది. ఇక్కడ వర్ణము, ఆశ్రమము అనేటువంటి విషయాలను చూసినట్లయితే సాధారణంగా వర్ణము అనేటువంటిది ఒక సామాజిక వర్గంగా చెప్పబడేటువంటిది. దాని గురించి భగవద్గీతలో సాక్షాత్తు కృష్ణ భగవానుల వారే చాతుర్వర్ణ్యం మయా సృష్ట అంటూ చెప్తారు. ఈ సామాజిక వర్గము అనేటువంటిది ఏంటి? వర్ణాలు, బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటి ఆ 4 వర్ణాలు అంటే భగవంతుడు వేద వ్యవస్థ నుంచి వచ్చినటువంటిదిగా చెప్పబడుతుంది. ఎలా వచ్చింది మరి అంటే, జీవులు ముఖ్యంగా మానవ వ్యవస్థలో, మానవ సమాజం, సామాజిక వర్గంలో చెప్పబడుతుంది కనుక వారి యొక్క విధులను, వారు చేసేటువంటి కర్మలను అనుసరించి, విధులు బాధ్యతలను అనుసరించి మనకి మరి ఈ వర్ణ ఆశ్రమము అనేటువంటిది ఒక వేద వ్యవస్థగా చెప్పబడుతూ ఉండేటువంటిది. అందులో 4 వర్ణాలుగాను మరి ఎలా ఉంటుంది అంటే, వారి వారి యొక్క ధర్మాలను అనుసరించి, వారు చేసేటువంటి విషయాలను అనుసరించి ఈ సమాజంలో జ్ఞానవంతులైనటువంటి వారు, సాధారణంగా వేద పండితులు, ఉపాధ్యాయులు, పూజారులు అంటే వేద జ్ఞానాన్ని పొందినటువంటి వాళ్ళు సాధారణంగా బ్రాహ్మణులుగా చెప్పబడేటువంటి వారు. అలాగే క్షత్రియులు అంటే సాధారణంగా పాలక వర్గాలు, అడ్మినిస్ట్రేటివ్లో ఉండేటువంటి వాళ్ళు. అలాగే యోధులు, వీరంతా కూడా మనకి సాధారణంగా క్షత్రియులుగా వచ్చేటువంటిది. అది మనకి భగవద్గీతలో కూడా సాక్షాత్తు కృష్ణ భగవానుల వారే చెప్పినటువంటి విషయాన్ని మనము అక్కడ చూస్తూ వెళ్తుంటాం. అలాగే వైశ్యులు సాధారణంగా సమాజానికి అవసరమైనటువంటి ఆర్థిక వనరులను సమకూర్చేటువంటి వారు. పాడి పంటలు ఇవి వాళ్ళ యొక్క అంటే రైతులుగాను, తర్వాత వర్తకులుగాను ఉండేటువంటి అంటే వృత్తి ధర్మాన్ని నిర్వర్తిస్తూ చేసేటువంటి వాళ్ళు. అలాగే సేవకులుగాను శారీరకమైనటువంటి శ్రమతో ఉండేటువంటి వాళ్ళు శూద్రులుగా చెప్పబడేటువంటి వారు. ఈ సమాజానికి అవసరమైనటువంటి శ్రమలను ఇవ్వగలిగేటువంటి వారు. అలాగే మరి అందరికీ కూడా అంటే ఈ వర్ణాల్లో ఎవరికైనా
మన జీవిత దశలలో ఆశ్రమ విధానాలు ఉండేటువంటివి. అదే బ్రహ్మచర్యం, గృహస్థ, వానప్రస్థ, సన్యాసి. ఇవి జీవితంలో అంటే సాధారణంగా దశలుగా చెప్పబడుతూ ఉంటుంటాయి కదా. ఒక 100 సంవత్సరాలు జీవిత కాలం ఉన్నట్లయితే 25 సంవత్సరాలు బ్రహ్మచర్యగా అంటే విద్యార్థి దశగా ఉండేటువంటిది. తర్వాత అంటే అవసరాలను బట్టి గృహస్థగా ఉండవచ్చు. తదుపరి గృహాన్ని వీడి వానప్రస్థ, అంటే ఈ కుటుంబ బాధ్యతల నుండి వైదొలుగుతూ వేరే తదుపరి, ఎందుకంటే గృహస్థగా ఉన్నటువంటి వాడు తనకు సంబంధించినటువంటి సంతాన ఉత్పత్తి ఎలాగూ జరుగుతుంది కనుక కొంతకాలం తర్వాత ఆ గృహస్థ జీవనం నుండి నిష్క్రమించి ఆధ్యాత్మికత వైపుకు దృష్టి పెట్టేటువంటి విషయము వానప్రస్థగా ఉంటుంది కదా. సో తదుపరి ఈ భౌతికమైనటువంటి కోరికలన్నీ విడిచిపెట్టి అంటే ముక్తజీవుడుగా మోక్షం కోసం ఆధ్యాత్మికమైనటువంటి విషయాలను చేసేటువంటిదిగా మనము సన్యాసాశ్రమంలో చెప్పుకుంటుంటాం. అయితే ఇక్కడ ముఖ్యంగా మనకి ఇవాళ ఈ మైత్రేయుడు చెప్తూ ఉన్నటువంటి ఆ బ్రహ్మ యొక్క సంతానమైనటువంటి వారిలో సనకాది ఆ నలుగురు కుమారగణము, 4 కుమారాస్ అని చెప్తారు, నలుగురు కుమారగణముగా చెప్తుంటారు. వారిని ఎవరు? సనకుడు, సనందనుడు, సనాతనుడు, సనత్ కుమారులు అనేటువంటి నలుగురు. అలాగే నారదుడు, రుభువు, హంసుడు, అరుణి, యతి అనేటువంటి ఆ బ్రహ్మదేవుని యొక్క తనయులందరూ కూడా అంటే గృహస్థ, ఎందుకంటే ఆ జీవన దశలలో మొదటిగా వచ్చినటువంటిది బ్రహ్మచారి కానీ అంటాం కనుక మరి వారు బ్రహ్మచారులుగానే ఉండిపోయారు. అంటే గృహస్థ జీవనంలోనికి వారు రాలేదు. సో అలా గృహస్థ జీవనంలోకి రాకుండా వారు ఊర్ధ్వరేతసులైరి. ఇక్కడ ఆవసన్ ఊర్ధ్వరేతసః, ఊర్ధ్వరేతసులు అంటే నైష్టిక బ్రహ్మచారులుగానే ఉండిపోయారు అనేటువంటిది ఇక్కడ చెప్తున్నాను. కనుక వారి యొక్క వంశ చరిత్ర గురించి ఇక్కడ ప్రస్తావన రాదు అనేటువంటిది భావించవచ్చు. అదే చెప్తున్నారు శ్రీల ప్రభుపాదులు వారు చివరిగా చెప్పినటువంటి దాంట్లో. మరి ఈ బ్రహ్మచర్య వ్యవస్థ అనేటువంటిది లేదా నైష్టిక బ్రహ్మచర్యము అనేటువంటిది మన జనాభాలో అంటే జనులలో ఒక భాగంగా, ముఖ్యంగా పురుషుల్లోకి ఈ పదం ఎక్కువగా ఉపయోగించబడేటువంటిది. అంటే మేల్గా ఏదైతే చెప్పబడుతూ ఉన్నామో వాళ్ళలోనే వీళ్ళు అంటే ఆ బ్రహ్మచర్యము అనేటువంటిది ఉంటుంది. అది ఆ బ్రహ్మ సృష్టి ప్రారంభము నుండే ఉన్నది అనేటువంటి విషయము ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఈ నైష్టిక బ్రహ్మచారులు అనేటువంటిది ఏంటంటే వివాహ ప్రసక్తే లేకుండా వీర్యస్ఖలనం చేయటానికి బదులుగా, అంటే ఇక్కడ వీర్యము అనేటువంటిది అంటే ఇక్కడ అదొక శక్తి అని చెప్తుంటారు, ఎనర్జీ క్రియేషన్ అని చెప్పబడుతూ ఉన్నటువంటిది. సో దానిని ఆ ఎనర్జీని స్ఖలింప చేసి ఇతర జీవుల ఉత్పత్తి చేయడం కానీ లేదా చేసేటానికి బదులుగా దానిని మస్తిష్కం వైపు మరల్చి ఉండేటువంటి వారు
అంటే జ్ఞాన వృద్ధిని, ఆధ్యాత్మిక వృద్ధిని చేసుకోవడానికి ఉపయోగించుకునేటువంటి వారు ఇక్కడ నైష్టిక బ్రహ్మచారులుగా వారు అంటే వివాహ వ్యవస్థలోకి రాకుండా దాన్ని మస్తిష్కం అంటే అధమం వైపు కాకుండా ఊర్ధ్వం వైపు పైకి ఆ శక్తిని ఏదైతే ఉందో దానిని వినియోగించుకునేటువంటి వారు ఈ ఊర్ధ్వరహితసులుగా ఇక్కడ చెప్పబడినటువంటి వారు. సో అందుకే వారిని ఇక్కడ ఎవరైతే నలుగురు కుమారగణము, నారదుడు, రుభువు, హంసుడు, అరుణి, యతి అనేటువంటి వీళ్ళు ఊర్ధ్వరహితసులుగా పరిగణించబడినటువంటి వారు. సో శ్రీల ప్రభుపాదుల వారు ఇక్కడ రేతసం అంటే వీర్యము అంటే ఒక రకంగా అది ఒక శక్తి. ఎందుకంటే మనకు చెప్తూ ఉంటుంటాం, ఒక వ్యవస్థలో పెట్రోలియం అనేటువంటిది ఉందనుకోండి. ఆ పెట్రోలియం అది ఎంత ఎక్కడి నుంచి వస్తుంది? మనకి సాధారణంగా ఈ శిలాజాలుగా ఉన్నటువంటి వాటి నుండి తీసేటువంటి పెట్రోలియం. ఆ పెట్రోలియం నుండి తారు వస్తుంది. దాన్ని రోడ్లు వేస్తూ ఉంటుంటాం. రోడ్లపై నడవడానికి వ్యవస్థ కోసం ఉపయోగిస్తూ రోడ్లు వేసుకుంటూ పోతాం. దాని నుండే గ్రీజ్ వస్తుంది. పెట్రోలియం ఉత్పత్తులే కదా గ్రీజ్. దాని నుండే కిరోసిన్ వస్తుంది. దాని నుండే డీజిల్ వస్తుంది. దాని నుండే పెట్రోల్, ఇంకా ఉన్నతమైనటువంటి ఏమంటాం ఎయిర్ ప్లేన్, వీటికి నడిపించేటువంటి ఇంధన వ్యవస్థకు కూడా ఉత్పన్నమైనటువంటి అంటే వైట్ పెట్రోల్, ఇలా ఇవన్నీ కూడా అన్నీ కూడా పెట్రోలియం అంటే ఆ వీర్యం అనేటువంటి శక్తి. దానిని మనము ఉపయోగించుకునేటువంటి విధానం అంటే ఆ జీవుల్లో ఉండేటువంటి ఆ శక్తి, ఆ ఎనర్జీ ఏదైతే ఉందో, ఆ సృష్టింపబడేటువంటి శక్తి ఏదైతే ఉందో దానిని ఉపయోగించుకునేటువంటి విధానాలను బట్టి వివిధ రకాలుగా ఉంటుంది. సో ఇక్కడ అనైష్టిక బ్రహ్మచారులు అనేటువంటి వారు, ఎందుకంటే మనకి ఈ పెట్రోలియం ఉత్పత్తులతో నడిచేటువంటి ఇంజన్స్ వివిధ రకాలుగా ఉంటుంటాయి. తారు రోడ్డుకేస్తాము, అలాగే వీర్యాన్ని స్ఖలింపచేసినట్లయితే ఇతర జీవుల ఉత్పత్తికి ఉపయోగపడుతుంది. దానికంటే కొంచెం ఉన్నతమైనటువంటి స్థితిలోకి వచ్చేటువంటి దాంతో గ్రీస్, కొంత స్మూత్ రన్నింగ్కి ఇంజినాలకు వాటికి వాడతాం. డీజిల్ మరికొన్ని వాటికి వాడుతూ ఉంటాం. కిరోసిన్, అందులో కూడా పెట్రోల్ ఉంటుంది కానీ చాలా స్వల్పంగా ఉంటుంది కదా. సో అలాగే పెట్రోల్తో నడిచేవి, అలాగే ఏరోప్లేన్స్. అంటే మనం ఆ పెట్రోలియం ఉత్పత్తులను మనం ఉపయోగించుకునేటువంటి విధానాన్ని బట్టి ఉంటుంది. అలాగే ఆ జీవుల్లో ఉండేటువంటి ఆ వీర్యరహితం అనేటువంటి దాన్ని ఉపయోగించుకునేటువంటి దాన్ని బట్టి. అందుకే ఇక్కడ మరి మనకు ప్రస్తావించబడినటువంటి నైష్టిక బ్రహ్మచారులైనటువంటి వారి యొక్క ప్రస్తావన గురించి చెప్తూ శ్రీల ప్రభుపాదుల వారు, వీర్యం ఎంతో ముఖ్యమైనది. యోగ విధానమునకు మనుజుడు దానిని మస్తిష్కమునకు చేర్చగలిగినచో అద్భుతమైనటువంటి కార్యాలను నిర్వహించవచ్చు. అతని స్మృతి పటిష్టంగా కాగలదు, ఆయువు వృద్ధి చెందుతుంది. సో ఆ విధానంలోనే కదా మనకి యోగులు వారు ఆ శక్తిని, వీర్య శక్తిని మస్తిష్కం వైపు మరల్చడం ద్వారా, స్ఖలనం కావించకుండా మస్తిష్కం వైపుకు మరల్చడం ద్వారా అనేక వేల సంవత్సరాలు ఉన్నటువంటి అంటే ఆయుష్ వృద్ధి అవుతుంది అని చెప్తున్నారు. శక్తిని వృధా చేసుకుంటే అంతే కదా. సో కాబట్టి ఆ విధంగా శక్తిని వివిధ రకాలుగా వాడుతూ ఉన్నటువంటి క్రమంలో వారు అలా మస్తిష్కమునకు చేర్చడం వల్ల, బ్రెయిన్ దాన్ని చేర్చడం వల్ల అద్భుతమైనటువంటి కార్యాలను సృష్టించడము, స్మృతి పటిష్టమవుతుంది, ఆయువు వృద్ధి చెందుతూ ఉంటుంది అని చెప్తున్నారు. సో అందుకే వారు ఆ విధంగా యోగంలో స్థిరత్వమై, అందుకే యోగ విధానంలో బ్రహ్మచర్యం కూడా ఒకటిగా చెప్పబడుతుంది. సో తపస్సులు చేయగలిగి పూర్ణత్వ స్థితికి, చివరికి ఆధ్యాత్మికమైనటువంటి జగత్తును కూడా చేరుకోగలిగేటువంటి. అందుకే కదా నారదుడు తన యొక్క శక్తిని,
ఊర్ధ్వ రేతసుడుగా తాను ఏదైనా ఎక్కడికైనా వెళ్ళగలిగేటువంటి శక్తి. సో మరి అటువంటి జీవన విధానంలో ఉన్నటువంటి ఆ సనకుడు, సనందనుడు, సనాతనుడు, సనత్ కుమారులు, నారదుడు వంటి వారి యొక్క ఉదాహరణలను ఇక్కడ ఇవ్వబడినటువంటిది. అలాగే ఈ శ్లోకంలో ఉన్నటువంటి మరొక విషయానికి శ్రీల ప్రభుపాదుల వారు వివరణ ఇస్తూ ఉన్నటువంటిది ఏంటంటే, నైతే గృహాన్ హ్యాసన్ సన్, ఇక్కడ హ్యావసన్ అనేటువంటి చెప్పబడినటువంటి విషయం. నైతే గృహాన్ హ్యావసన్ అంటే ఇక్కడ నా ఏతే గృహాన్, గృహమునందు వాళ్ళు నివసించలేదు అనేటువంటి ఆ విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. అయితే గృహమునందు నివసించలేదు అంటే మరి ఇల్లు లేకుండా, ఒక గది లేకుండా ఉండడం అని కాదు అనే భావం చెప్తున్నారు ఇక్కడ మనకి. అంటే ఇల్లు వేరు, గృహం వేరు అని చెప్తుంటారు. వాస్తవానికి గృహం అంటే ఇల్లే వస్తుంది, ఇల్లు అనేటువంటిది గృహం కాకపోవచ్చు. సో ఇక్కడ గృహము అంటే ఇల్లు మరియు భార్య అని భావం అని చెప్తున్నారు. అంటే ఏదైతే బ్రహ్మచారి మన జీవన విధానంలో మొదటగా ఉన్న తర్వాత, బ్రహ్మచారి వ్యవస్థ అయిపోయిన తర్వాత, విద్యాభ్యాసము అవన్నీ అయిపోయిన తర్వాత, ఇక ఎవరైతే ఇంతకుముందు వచ్చింది మనకి ప్రస్తావనలు, ఎవరైతే ధైర్యవంతులుగా ఉండి స్వతగా ఒంటరిగా జీవించగలను అని అనుకున్న వాళ్ళు నైష్టిక బ్రహ్మచారులుగానే ఉండిపోతారు. సో ఇప్పుడు ఎంతోమందిని చూస్తున్నాం ఇస్కాన్ సంస్థలో కానీ. అంతకుముందు మనకి శ్రీల ప్రభుపాదుల వారి యొక్క గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు నైష్టిక బ్రహ్మచారిగా ఉన్నటువంటి వాడు. ఎందుకంటే స్కూల్లో ఉండగానే ఆయన యొక్క చరిత్రలు చూస్తాం మనం. ఆయన యొక్క స్నేహితులందరూ కలిసి కొంత ఒక ఏంటి మాట అనుకుంటారట, ఒట్టు పెట్టుకోవడం అంటాం కదా మనం, ఏదో. సో అంతా కూడా నైష్టిక్. కానీ అందులో తీసుకున్నటువంటి వాళ్ళలో ఎవరు కూడా నిలలేదు, ఒక్కడే మిగిలిపోతారు. అది అంటే ఆ ధైర్యం కూడా ఉండాలి, ఒంటరిగా ఉండగలను అనేటువంటి ధైర్యం ఉన్నటువంటి వాళ్ళు మాత్రమే నైష్టిక బ్రహ్మచారులుగా ఉండాలి. అలా లేనటువంటి వారు తన కార్యాలను, ఇంద్రియ భోగాలను కావాలి, తనకు ఈ దేహపరమైనటువంటి సంబంధాలు అనే ఒక ఆలోచన వచ్చిన వాళ్ళు గృహస్థగా ఉన్నటువంటిది. అదే తప్పు అని కాదు, కానీ ఉన్నటువంటిది వాళ్ళ స్థితులను బట్టి ఇంతకు ముందు కూడా మనకి ప్రస్తావన వచ్చినటువంటి. సో గృహం నందుకు వస్తారు. అంటే గృహస్థుడు అంటే ఇంట్లో ఉండడంతో పాటు, గదిలో ఉండేటువంటి దాంతో పాటు ఒక వివాహ వ్యవస్థ చేసి భార్యతో ఉండేటువంటి వాడు గృహస్థుడిగా చెప్పబడేటువంటిది. అదే విషయంలో చెప్తున్నారు, అంటే ఇంట్లో ఉన్నటువంటి వాడందరూ కూడా గృహస్థుడు కాకపోవచ్చు. పిల్లలు మనకి ఉన్నప్పుడు పిల్లలు బ్రహ్మచారులుగానే ఉండేటువంటి అవకాశం ఉంటుంది కదా. సో భార్యతో కలిసి ఉండేటువంటి వాడే గృహస్థుడుగా ఉండేటువంటి విషయాన్ని కూడా ఇక్కడ చెప్తున్నటువంటిది. ఒకవేళ బ్రహ్మచారి, సన్యాసి అనేటువంటి వాడు ఇంట్లో అంటే ఒక గదులలో నివసించినంత మాత్రాన అతడు గృహజీవి కాబోడు అనేటువంటి విషయాన్ని కూడా చెప్పబడింది. అంటే గృహజీవి కాలేదు అంటే దాని అర్థం ఏంటి? సన్యాసి కానీ బ్రహ్మచారి కానీ అని అంటే భార్యను స్వీకరించడం లేదు, అంటే భార్య సంబంధమైనటువంటి విషయాలతో ఉండడం లేదు అని చెప్పబడుతూ ఉన్నటువంటిది. సో సాధారణంగా గృహమును, భార్యను కలిగి ఉండి సంతానం పొందవలే అనేటువంటి భావనలో ఉన్నప్పుడే వీర్యస్ఖలనం చేయాలి. అందుకనే మనకి 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్లో అక్రమమైనటువంటి సంబంధం అనేటువంటి విషయాన్ని ఇది. ఎందుకంటే మన వ్యవస్థలో, మన వేదాలలో ఉన్నటువంటిది, మన ఒక క్రమబద్ధమైనటువంటి జీవన విధానానికి ఒక ప్రిన్సిపల్స్గా ఒకటిగా మనకి ఉన్నటువంటి విషయం. సో విచ్చలవిడితనం కాకుండా ఉండే విధంగా కోసం మనకి కొన్ని నియమ నిబంధనలు పెట్టుకునేటువంటిది. సో అందుకే ఇక్కడ
మరి ఈ విషయాలన్నీ కూడా అంటే బ్రహ్మచర్య వ్యవస్థ అయినా గృహస్థమైన ఇవన్నీ కూడా సృష్టి ప్రారంభం నుండే ఉన్నవి అని చెప్పబడుతూ ఉన్నటువంటిది. సో మరి అలా అంటే బ్రహ్మచారులుగా ఉన్నటువంటి వారు భార్యను స్వీకరించలేదు కనుక మరి వారు ప్రజా ఉత్పత్తి చెయ్యరు. అదే సనకుడు అంటే బ్రహ్మచారులు నైష్టిక బ్రహ్మచారులుగా ఉన్నటువంటి సనకుడు, సనందనుడు, సనాతనుడు, సనత్ కుమారులు, మన నారదుడు వంటి వారు వారికి ప్రజా ఉత్పత్తి లేదు. సో కాబట్టి వారి యొక్క సంతానం అంటే ఇక్కడ మనువుతోనే ప్రారంభించడానికి గల కారణం భౌతిక సృష్టి అండ్ గౌణ సృష్టి అని చెప్తున్నాం కదా. సో కనుక మరి ద్వితీయ సృష్టిగా ఉన్నటువంటి సో ఇక్కడ మరి వారి యొక్క ప్రస్తావన రాలేదు అనేటువంటిది మనం శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. మనువు యొక్క తనయైనటువంటి ఆ ప్రసూతి యొక్క సంతానం గురించి మనకి వివరణ వచ్చింది, చూసింది పూర్వపు. ఎందుకంటే దాక్షాయిని ఆ సతీదేవి ప్రసూతి యొక్క కుమార్తె, ఆ సంబంధమైనటువంటిదే దక్ష యజ్ఞము పూర్తి కావించడము అనేటువంటిది మనం చూసినటువంటిది. సో ఆ విధంగా మరి ఆ బ్రహ్మ సృష్టించినటువంటి అంతకుముందు బ్రహ్మ యొక్క సంతానంలో ఉన్నటువంటి ఆ బ్రహ్మచారుల గురించి వంశక్రమం లేదు, మనువు గురించి వస్తుంది. మనువు యొక్క కుమార్తెల గురించి అయిపోయింది. తదుపరి మనువు యొక్క కుమారుల యొక్క దాన్ని ఈ సంతానం ధ్రువుడు ఆ క్రమంలో మనువు యొక్క కుమారుడు ధ్రువుడు కనుక సో తదుపరి మనకి మనువు యొక్క కుమారుల వంశ క్రమము మనకి వివరించబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు ఏవైనా మీరు యాడ్